만성 폐쇄성 폐질환, COPD, 만성기관지염, 폐기종, 천식, 만성비염은 한 번 발생하면 낫지 않는다라는 양양은 또다시 말씀하십니다. 만성 폐쇄성 폐질환은 한 번 발생하면 낫지 않는다라고. 인간의 몸과 마음의 타율성을 믿는 기계론적 인간관의 패러다임을 가진 양의학은 의료법의 모순적 행운으로 과학기술 산물인 검사기와 처치기를 독점하고 있음에도 불구하고 만성비염을 치료하지 못하고 있습니다. 양의학은 만성비염은 한 번 발생하면 낫지 않기에 관리하여야 한다라고 언급하시면서 만성비염이 심하지 않으면 관리하다가 심해지면 그때그때 대증적인 처치를 받아 평생 낫지 않는 상태로 지낼 수밖에 없다라고 아주 떳떳하게 말씀하십니다. 만성 폐쇄성 폐질환 COPD에 대해서는 어떠할까요? 인간의 몸과 마음의 타율성을 믿는 기계론적 인간관의 패러다임을 가진 양의학은 의료법의 모순적 행운으로 과학기술 산물인 검사기와 처치기를 독점하고 있음에도 불구하고 만성 폐쇄성 폐질환 COPD를 치료하지 못하고 있습니다. 양의학은 만성 폐쇄성 폐질환 COPD는 한 번 발생하면 낫지 않기에 관리하여야 한다라고 언급하시면서 만성 폐쇄성 폐질환 COPD가 심하지 않으면 관리하다가 심해지면 그때그때 대증적인 처치를 받아 평생 낫지 않는 상태로 지낼 수밖에 없다라고 아주 떳떳하게 말씀하십니다. 그러나 한 번 발생하면 낫지 않는다라고 알려진 만성비염이 나을 수 있듯이 한 번 발생하면 낫지 않는다라고 알려진 만성 폐쇄성 폐질환 COPD는 나을 수 있습니다. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.